তো বড় বাদ মানুষ। তুমার পাও রক্ত কেনে? রক্ত কই থাকি আইলো? খুব সুন্দর তুমার বাঁশির সুর, বন্ধ করলায় কেনে? তুমার আঙ্গুল ফাটিয়া রক্ত বার অই যার, আর তুমি? আমি আসলে খেয়াল করছি না, ফটকা খাইলাইছি, আমারে মাফ করিয়া দেও। আরে মাফর সময় আছে, আগে গিয়া পাও ঔষধ লাগাও, যাও, যাও। অইলো তো, সব দোষ অখন গরিব রাখালর অইবো। দিগকে পাও মেলাও, পাও মেলাও একটু, পাও মেলাও। আমার আত ধরো, আমার আত ধরো। আস্তে আস্তে খাই দাও। ইয়া, ইয়া, ওই দেখবে, রাখালে তো কাজলর আত ধরি যার। ভাইরে, সুমনরে খবরটা কওয়া লাগবো। চল, চল, সুমনরে খবরটা দে। আমার মনে হয় আর সামনে যাওয়া ঠিক না। ওই কিতা কও, তুমি গেলে আম্মা খুশি অইবা। এ বুঝ তুমার এখনো অইছে না। তুমি আসলে খুব ভালা মানুষ। স্যার, যাও, আমি যাইগি। ইয়া আল্লাহ রে, কাজল, তোর পাও রক্ত কেনে? স্কুল থাকি আইবার সময় উষ্টা খাইলাইছি। ইয়া আল্লাহ, কাজল, তুই দেখি আটতে পারতে না, আইলি কিলা? এক গরুর রাখাল আমারে আটকাইয়া দিছে, খুব সুন্দর বাঁশি বাজায়। রাধাও তো নষ্ট অইল বাঁশির সুরে। ও ফুত, তুমি কিতা বাঁশির সুর হুনিয়া উষ্টা খাইছো নি? ও বেটি, তোর বাপর কুনাকুনি মাত হুনিস না। কয়েক তারে বাড়িত আনলে না, তোর উপকার করলো ফুয়ায়। এমনে তো মান সম্মান গেছে, বাড়িত আনিয়া হারাইয়া কিতা আরো মান সম্মান মারতায় নি? ভাইয়া। তুই চুপ থাক, তোর কিতা শরম করলো না নি, এগু রাখাল ফুয়ার আত ধরি ধরি এ বাড়িত হামাইতে? আমরার কিতা মান সম্মান নাই নি গাঁও? না তোর কারণে বাড়ি ঘর ছাড়তাম? আহা, একজন বিপদো পড়ছে, বিপদো সাহায্য করছে, ইনো শরমর কিতা? মানুষ তুমি একটাইও। গাঁওর মানষে যে কততা মাতরা হুনছো নি তুমি গিয়া? রাস্তা বায় বারনি যার না। কলেজর নাম কইয়া তাই রাস্তাত রাখাল ফুয়াইন্তর আত ধরি ধরি বাগায়। তুমার ফুয়া খুব জ্ঞানী অইছে, আমারে জ্ঞান দের। জ্ঞান দিও না মিয়া, ইখান আমরা জানি তুমি যে ভালা মানুষ। এই, ফরমান আলী হারুয়া নায় নি ভাই, আমি তো হারুয়া। এরে, তুমরা যেগিয়ে দেবা, ছাগল চুরি করো রে বাবা, ইনার করে চুরি করো। যেগিয়ে দেবা টেকা পাইবা না নি। ও হকলটি আমার ব্যাগো রাখবা নিয়া। এরে, এ ব্যাগে খাইতো নায়। খাইলে তুমরা লইয়া খাইমু, চা পান খাইমু বাকি। এর থাকি বেশি তো কুন্তা খাইতাম না। আচ্ছা কছাইন, কুন বিবেকে রাখাল ফুয়ার আতটা ধরলে? আইজ অউক আর কাইল অউক, আইজ দুনা খাইলাইবো। ওই, খাইলাইবো। ইগো কানে টনটনি করের রে বাবা। খাইলাইবো মাইর। খালি সুমনর মান সম্মান যাইবো অনো, আর নাইলে অনো ফুয়ারে দুনিলাম অনে। বাহ, কি সুন্দর তোর বাঁশির সুর। এই বাঁশির সুরে তোর জীবনে একদিন কাল ডাকিয়া আনবো। কেনে? আমি তো কেউরির ক্ষতি করলাম না। তুই এই বাঁশি আর বাজাইস না, তোর অমঙ্গল অইবো। কিন্তু এই বাঁশি ছাড়া আমার তো আর কেউ নাই। মরবে, তুই মরবে। এই ফুয়া, ভালা অইয়া চল, আতারে ফাতারে চাইস না। ঠেং টুং এক্কেবারে ভাঙ্গিল। আমি কিতা করছি? আমার দোষ কিতা? সময় আইলে অমনেউ বুঝবে। এই রাখাল, ফরমান আলী এখনো ফরমাইছইন না, আর ফরমাইলে তুই দুনিয়াত মাটির উপরে থাকতে নায়। কথাটা মনো রাখিস, সুন্দর অইয়া চল, আর না দুনিয়ার মাটিত রইতে নায়। চল। আয়, আইও। চলো। আমি কিতা করছি? আমার তো এনে কুনু অপরাধ নাই। কই যাস বেটি? বৃষ্টির গেছে আব্বা, মাথা চাওয়াইতাম। ও, তে বৃষ্টির মারে কইস আমি জিকাইছি। হুদা খালি জিকারায় কেনে? আনিলাও বৃষ্টির মারে বাড়িত। ও দেখ, হুদা তোর মায়ে খালি আমার লগে তর্ক করে। ও আম্মা, আব্বায় তো বৃষ্টিরে আমার হুরুকালে বালা পাইতা, অখন তার বালা পাইন না। আর মাতিস না, অউ কথাখান হুনলে কইলজার মাঝে খেক্কাত্তি ধরে। ইখান তো তুমরা কেউরে আমি বুঝাইতাম পারি না। ও ফুত, তুমি কেনে যাইতায়? যাও গিয়া। ইনো তাহলে তুমার মার আরো কত কাহিনী হুনা লাগবো। যাও গি দেখো, যাও গি। আচ্ছা, তুমার ইমান ইসলামে কও চাই, তুমি বৃষ্টির মারে হাছাউ বালা পাও নি? ও, বুঝছি, ইখান তো কইতায় পারতায় নায়। তুমি কুন সময় আইলায়? বন্ধ করলায় কেনে বাঁশি, আবার বাজাও। বাক্কা সময় ধরি হুনরাম। তা অইলে বকশিস দেও। কিতা চাও কও? টেকা তো চাওয়া যাইতো নায়, তুমার যা খুশি তা দিও। সত্যি তুমি নিবায়, ফিরাইয়া দিতায় নায়? যাও, কথা দিলাম, ফিরাইয়া দিতাম নায়। তাইলে চোখ বন্ধ করো। যুদি তুমি আমারে মারিয়া যাওগি? আরে পাগল, মানষরে মানষে মারে নি, চোখ বন্ধ করো। আচ্ছা, ঠিক আছে, বন্ধ করলাম। এই, তুমরা ওগরে বালা দিয়া ধরো। আমি ওগরে ধরমু বাঁশ দিয়া। আমরা মান সম্মান মারিয়া তুই অনো যাও, হ্যাঁ? আয়! আর ছাড়তাম কিতা? দেখি বাবা, ছাড়তাম কিতা? অনো ছাড়তাম কিতা? আইজ বাড়িত নিয়া তোরে শিক্ষাটা দিমু। তোরে আইজ শিখাইমু। রাখাল মরি যাও। রাখাল মরি যা। তুই মান সম্মান নষ্ট করিয়া তুই সবতা খুয়াইছস। সব মান ইজ্জত আমরার মারছত, নায় নি? আমি তোর গেছ থাকি ইতা আশা করছি না রে পুত। আব্বা, তুমি চুপ! বিশ্বাস? তোরে বিশ্বাস করি আমি বউত বড় ঠগা খাইছি। এখন পস্তাইয়া লাভ নাই আব্বা, আমি যে সময় কইছি ই সময় গুরুত্ব দিছো না। সুমন, তুমি আমারে জ্ঞান দেওয়ার চেষ্টা করিও না। আস্তা দিন তো বেটা বাটুয়ার লাখান খালি ঘুরস। অইছে, তুমি আর এক মাত থাকি আরেক মাতো যাইও না। জানি তো, অখন সব দোষ আমার দিবায়। এরদায় তো আমি তুমার তানো কুনু মাতো যাই না। সব দোষ আমার, কিচ্ছু অইলেও খালি আমার। এই ফুড়ি, আইজ থাকি আর বাড়ির বারে গেলে ঠেং টুং বাড়িয়ে ভাঙ্গি লইমু। যাও করো। কাজলর একটা ভুলর লাগি আইজ এই অবস্থা। আল্লাহ, তুমি কাজলরে সব অত্যাচার থাকি তুমি বাঁচাইও রে আল্লাহ। তুই আইজ আবার আমার বাড়ির সামনে। তোরে এদিন এত বড় ইয়ে করলাম আমি, কিতার লাগি আমার বাড়ির সামনে তুই? ভাই, আমার কথা আনতা বুঝবা। তোর কথা কিতা বুঝতাম, রাখালর বাচ্চা। রাখালর বাচ্চা, তোরে না করা সত্ত্বেও তুই আমার বাড়ি ভাই আস্তা, ইয়ে করো। এই বেটা, উবা চাই। ইনো কিওর চিৎকার হুনলাম? ও রাখালর বাচ্চারে দিছি। এই যাবার অন্য আইছে বাড়ি গেলা। হ্যাঁ? এই বাড়ি ভাই স্যার। দেখলায় নি? আমার তো সর্বনাশ করিয়া আছে। গাঁওত মানুষজন বাঁচানি যাইতো না, দেখরায় নি অবস্থা। এক কাম করো, তুমি যাও, আমি ফুয়ারে লইয়া ডাক্তারো যারাম, যাও, তুমি যাও। ও উঠ, উঠ, আমি তোরে ডাক্তারো নিয়া চিকিৎসা করাইমু। উঠ, উঠ। তুই আমারে অভিশাপ দিস না রে পুত। আইও, কাজল পরে যাইবে না। উঠ। ভাই গো ভাই। ইয়া আল্লাহ, তুমি আমার রাখালরে হেফাজত করো। জানি না কি অবস্থায় আছে। রাখাল পাগলা কুত্তার লাখান কাজল কাজল কইয়া ঘুরের। এখনো সময় আছে কাজল, আমরার প্রস্তাবে রাজি অইযা। রাখাল কুনানো? আমারে একটা নজর দেখাও না তারে। ইগু দেখি আরো বড় পাগল বে। ও বাগিয়া তোর রাখাল দে তুকা। বাবা, তোমরা আমার কাজলরে দেখছো নি? বাবা, আমার কাজলরে দেখছো নি বাবা? আমার কাজলরে একবার টানিয়া দেখাও না নে। কাজল, ও পুত রে, তুই ইলা নিজেরে শেষ করি দিস না রে পুত। আব্বা, ভাইয়ে মানুষটারে মারিয়া ঠিক করছে না। তুই ঘরো যা, গিয়া গোসল টোসল কর, আমি বিকালে তোরে লইয়া ডাক্তারো যাইমু। তুই যা। বাবা, তোমার দরবারে সব পাগলের খেলা। হরেক রকম পাগল নিয়া মিলাইছো মেলা। হা, চাচা। হরেক রকম পাগল নিয়া মিলাইছো মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। হাজার হাজার ভক্ত এসে তোমার দরবারে, হাজার হাজার ভক্ত এসে তোমার দরবারে। ভালোবেসে পাগল হইয়া ঘুরি বন জঙ্গলে। ভালোবেসে পাগল হইয়া ঘুরি বন জঙ্গলে। ও ভাই, ভাই, আমার কাজলটা দেখছো নি? আমার কাজল, কাজল, আমার কাজলটা দেখছো নি? তোমরা আমার কাজলটা আনিয়া দাও। আমার কাজলে আমারে খুব ভালা পায়। কাজল, কাজলরে আমি দেখছি। আব্বা, রাখালর অবস্থা অইছে আমার লাগি। ওগো, ওগো, আমার কাজলরে দেখছো নি? আমার কাজলে আমারে খুব ভালা পায়। বাবারে, তোর চিকিৎসা করানির যত টেকা পয়সা লাগে, আমি খরচ করমু, তুই চিন্তা করিস না। আমি কথা দিলাম, আমি তোর কাজলরে ফিরাইয়া দিমু, আমি ফিরাইয়া দিমু। হাছানি আব্বা? হাছানি, তোমরা আমার কাজলটা আনিয়া দিবায়? এ কাজলরে পাইমু রে, কি মজা, কি মজা, এ।